노토킹 못하겠어. 대신 축하해드립니다. 안녕하세요, 방구석 박종무입니다. 제가 오늘 노토킹 곱창 순대와 닭꼬치 먹방을 보여드리려고 했는데 말을 안 하고는 못 빼기겠어요. 그래서 어쩔 수 없이 입을 열게 됐다는. 제가 갑자기 이 오밤중에 이거를 왜 찍고 있는지 모르겠지만 오늘 되게 약간 다사다난한 이라는 사자성어가 맞을지 모르겠네. 아무튼 여러가지 일이 있었던 하루입니다. 그래서 오늘 하루를 마무리하고자 갑자기 이걸 먹게 됐는데, 제가 오늘 여기 말고 다른 지역에 갔다 왔거든요. 어딘지는 말씀드릴 수 없지만 제가 다른 지역에 숨겨둔 아들이 있어요. 그래서 그 숨겨둔 아들을 만나러 여기에서 2시간, 운전해서 2시간 걸리는 거리를 제가 장거리 운전을 뛰어가지고 아침 오전 한 9시? 9시 반부터 출발해가지고 숨겨둔 아들을 만나러 갔거든요. 그래서 가서 아주 좋은 시간을 보내고, 일단 점심으로 걔가 쿠우쿠를 먹고 싶다 해서 쿠우쿠를 갔어요. 뷔페에서 밥을 먹고 방탈출 카페를 갔거든요. 방탈출을 하는데 애가 약간 밥 먹은 게 속이 안 좋았는지 체했는지 탈출하다가 토해가지고 제가 너무 화들짝 놀라서 화장실 가서 이렇게 씻으라고 하고 이렇게 치운 다음에 그래도 방을 탈출은 했습니다. 그래도 한번 토를 하고 나면 속이 좋아지잖아요. 그래서 그렇게 하고 또 뭐 할까 하다가 오락실 가서 농구하고, 여러분 제가 농구 잘하는 거 아시죠? 제 애기한테, 사실 숨겨둔 아들은 아니고 제가 한 3년 전부터 후원하는 후원 아동인데 걔를 만나러 간 거여서 걔랑 이제 오락실을 갔는데, 걔는 제가 농구를 잘하는지 모르거든요. 본 적이 없으니까. 그래서 제가 내기를 하는데 100점이나 100점은 좀 그렇다, 200점을 준다 했어요. 그래서 애가 5점만 달래요. 초등학교 5학년인데. 그래서 그래? 그럼 5점만 줄게 했는데
저는 1000점이 넘었고 얘는 200점 나와가지고 제가 농구를 잘하는 거를 농밍아웃을 했습니다 오늘 걔한테. 그리고 또 뭐 했지? 아, 사격도 했다. 제가 엄청 오락실 매니아거든요 여러분. 근데 이거 술 마시면 딱지 붙나? 방송 안 된다고? 제가 그런 걸 잘 몰라서 그냥 일단 찍어는 볼게요. 이거를 제가 올릴 수 있을지 모르겠지만 재미는 없는 것 같은데 그냥 할 게 없어서 사격도 제가 한 500점 준다 했는데 전 1000점 넘었고 걔는 한 510점 나왔나? 그래서 제가 생각보다 대단한 사람이라는 걸 오늘 그 애기한테 알려줬습니다. 난 이런 사람이다. 걔는 아직 제가 이 정도로 이상한 사람인지 모르거든요. 간증에서 후원하는 친구랑 좋은 시간을 보내고 스티커 사진도 찍었는데 자랑해야겠다. 잠시만요. 얼굴은 프라이버시라 보여드릴 순 없어서 살짝만 보여드렸어요. 근데 이거 냉장고에 저기 붙이려고요. 그래서 저녁은 그냥 너무 뷔페 먹어서 점심때 배부르니까 간단하게 먹고 전 6시에 다음에 또 올게 하고 또 운전을 해서 조금 2시간 좀 넘게 걸린 것 같은데 다시 집으로 돌아왔습니다. 근데 운전을 길게 했으니까 엄청 피곤하잖아요. 근데 또 막상 집에 도착하니까 너무 배가 고픈 거예요. 근데 뭐 먹으면 안 될 것 같아서 그냥 씻고 자야지 했는데 저희 아파트에는 아파트 앱이 있거든요. 거기 앱에 누가 후문에 닭꼬치차 왔다고 놀려가지고 그걸 보고 어떻게 가만둡니까? 그래서 닭꼬치를 하나 사 먹으러 내려갔어요. 그 피곤한 몸을 이끌고. 근데 이걸 같이 파는 거예요. 곱창 순대를. 근데 제가 진짜 보기와는 다르게 파스타만 먹을 것 같이 생겼지만 제가 한식 매니아거든요. 소개팅 때 감자탕 사주는 사람이 이상형이 완전 한식 매니아인데 곱창도 좋아하고 순대도 좋아하고 닭꼬치도 좋아하는데 3개 다 파네? 그래서 원래 닭꼬치 하나만 먹으려 했다가 이거를 이렇게 양이 많은 걸 이렇게 다 주문을 했습니다. 그래서 혼자 먹을 순 없을 것 같아서 저희 집 주변에 친구들이 안 살거든요. 다 친구들이 멀리 살아가지고 몇 명 트라이를 해봤는데 다 안 된다 해서 저 혼자 먹고 있어요. 같이 먹자 했는데 그래서 원래 이거랑 청아랑 같이 먹으려 했는데 제가 까먹고 편의점에 들려서 청아를 못 사와서 집에서 옛날에 친구들이랑 먹다 남긴 이만큼 남았는데 이거 먹다 남긴 그냥 와인 찌끔 먹다가 정리하려고 합니다. 너무 흘린 것 같아. 좀 닦으면서 먹을게요. 지저분해. 원래 집에선 편하니까 뭘 사실
많이 안 입고 있거든요. 근데 그래도 혹시 모르니까 방송이라서 잠옷 바지를 입었는데 이게 자꾸 왔다 갔다 해서 바지를 안 입었으면 큰일 날 뻔했어. 뭔 소리야. 아무튼 모링 여러분들은 순대나 곱창이나 닭꼬치 좋아하시나요? 네, 사실 순대나 곱창은 조금 호불호가 갈릴 것 같은 음식인데 제가 좋아하는 음식 뭐 최애까지는 아니더라도 베스트 3, 3대장이 있거든요. 1번 곱창, 2번 닭발, 3번 꼼장어. 그래서 사실 언젠가 한번 컨텐츠가 없을 때 먹방을 올린다면 제가 닭발 먹방을 보여드리려 했어요. 근데 닭발 먹방 보여드리기 전에 곱창 먹방 먼저 보여드리게 됐네. 아무튼 제가 그 세 가지 음식을 굉장히 좋아합니다. 네, 약간 곱창이랑 닭발이랑 꼼장어 세 개 다 엄청 호불호가 갈리는 음식이잖아요. 근데 다행히 저희 친구들은 저랑 좀 비슷해서 그 세 가지를 되게 잘 같이 먹어주거든요. 고마워 친구들아. 이거를 만약에 제가 올리게 된다면 이 영상을 제 친구들이 저것도 왜 저러고 있지 이럴 것 같긴 한데 사실 이것은 포도주입니다. 아니 뭔 소리야. 포도주스입니다. 포도주스는 먹어도 괜찮잖아요. 근데 제가 사실 음식에 좀 관심이 없어요. 먹는 걸 별로 안 좋아하고 맛집 기다리는 거 질색이고 좀 극단적으로 얘기하면 영양소를 채워줄 수 있는 알약이 개발된다면 저는 음식 안 먹고 그거 알약만 먹고 살아도 상관없다 주의자라서 음식에 크게 관심 없는데 그래서 음식을 먹을 때도 되게 맛없게 먹거든요. 근데 좋아하는 건 그래도 많이 먹을 수 있고 근데 혼자 뭘 먹으면서 떠들려니까 딱히 할 말이 없네. 지금 거의 10시인데 여러분이 봤을 때 저는 어떤 사람인 것 같아? 맞아요. 뭘 맞아? 아무도 대답 안 했는데. 저 약간 핵임싸입니다, 여러분. 핵임싸. 그래서 사실 제 친구들 몇 명한테 이거 같이 먹자고 물어봤는데 거절을 당해서 진짜 마음속에는 아파트 앱에 저랑 같이 이거 드실 분 구합니다라고 글을 너무 올리고 싶었어요. 사실 여기 집에 이사 왔을 때부터 그 글을 너무 올리고 싶은데 나랑 같이 놀 사람 구해요. 약간 이 앱에 물을 흐리는 것 같아서 그걸 못 올리고 있거든요. 이사 가기 전에 한 달 전에는 한 번쯤은 올려서 주민들과 놀아보고 싶어. 저 초등학생 때는 이웃 간에 정이 있었어요, 여러분. 내가 만약에 집 열쇠가 없어. 10년 전에는 다 번호키 없고 열쇠잖아요. 10년 전 아니지. 죄송해요. 내 나이를 생각 못했네. 20년 전. 20년 전도 아니야. 30년 전을 떠올려 보십시오, 여러분. 다 열쇠로 열잖아요. 번호키가 어딨어. 그래서 엄마 없으면 집에 문을 못 여니까 뿌잉 이러면 앞집 아줌마나 이웃 아줌마들이 집에 들어와서 놀고 있어 하면은 옆집 가서 놀고 있고 밑에 집 가서 놀고 있고 다 그런 정이 있지 않았습니까? 근데
옆집 사람 누군지 아세요? 몰라요. 저는 뭐 인사는 했지만 요즘 참 관심이 없기 때문에 서로에게. 근데 전 사실 이웃이랑 친하게 지내는 게 제 꿈이에요. 저희 로봇 청소기가 왜 저래? 그래서 이웃이랑 친하게 지내고 싶은데 그게 잘 안 됩니다. 요즘 같은 시대에는. 제가 이걸 다 먹을 수 있을까요? 이걸 아무도 안 볼 것 같긴 한데, 왜냐면 제가 밥 먹는데 시간이 오래 걸려서 거의 1시간짜리 영상이 될 수도 있거든요. 근데 1시간 동안 만약에 1시간짜리 영상이면 한마디도 안 하고 밥만 먹는 게 조회수가 1이라도 올랐을까, 아니면 이렇게 떠드는 게 오르려나? 한 20명은 보려나 이거? 여러분, 전 원래 목표가 구독자 300명인 거 아시죠? 모르시려나? 지금 그래서 제가 알기로는 한 12명 남았거든요. 근데 아시다시피 일주일에 한 명 늘리기도 진짜 어렵단 말이에요. 그래서 할 수 있을지는 모르겠으나 최선은 다 해보려고 합니다. 근데 이 유튜브가 약간 제 일기장 같은 느낌이라 가지고 뭔가 자극적이게 하고 싶지는 않아. 뭐지? 저번에 이제 친구들한테 울릉도 놀러 간 거 알린다고 하니까 울릉도에 그때 바가지로 핫해가지고 막 썸네일을 울릉도 진짜 이렇다고요? 막 이렇게 자극적인 그런 제목 있잖아요? 그런 거를 해보라는 거예요, 애들이. 살짝 혹했는데 저는 약간 그냥 제 일기장처럼 차분하게 하고 싶어가지고 그런 자극적인 콘텐츠를 지양하고. 그냥 제가 하고 싶은 거? 할 수 있는 것만 올리려고요. 근데 그렇게 올리면 솔직히 저를 아는 사람들이 이걸 봐도 재미가 없는데 저를 모르는 사람들이 봤으면 벌써 이 영상 10초 지나고 껐을걸요? 딴 거 봤을걸요? 아무튼 이 유튜브는 B급 감성을 지향하는 저의 일기장이기 때문에 그냥 그러려니 하고 봐주시길. 그냥 자기 하고 싶은 거 하네 이런 느낌? 최근에 제가 또 악플을 받지 않았습니까, 여러분? 저의 연주 실력에 대해서. 사실 그냥 제 일기장이니까 좀 못해도 그냥 올린 거거든요, 연주를. 근데 되게 뭐라고 해서 너무 슬펐어요. 그걸 그렇게까지 말할 필요가 있나? 모르는 사람한테? 굳이? 자기 시간을 내가면서? 왜 서로에게 나쁜 말을 하는지 모르겠어요. 잘 못 치면 같은 베이스인으로서
이렇게 조금 이렇게 해보세요라고 조언을 해주거나 취업업 해줄 수 있는 거 아닙니까? 저 너무 꽃밭에 사나요? 이렇게 요즘 사람들 다 화난 거 같아서. 긍정적이게 살면 좋은데. 꽃밭이죠? 어차피 혼자 먹으면서 자는 또 그럴싸한 걸로. 아니 제가 술을 조금 좋아하는 걸 제 친구들이 아니까 생일 때마다 진짜 술잔밖에 선물을 안 해주거든요. 아, 진짜 집에 술잔이 차고 차라리 술을 주는 게 낫지. 술잔은 그만. 술잔 멈춰. 아니 생일 선물로 술잔을 준 얘기가 나왔으니까 갑자기 하는 얘기인데, 제가 커피를 안 먹거든요. 유일하게 안 먹는 음식이 뭐 몇 개 더 있긴 하지만 제가 커피를 아예 안 먹어요. 옛날에 어디야 제주도 영상에서 살짝 얘기했는데, 고등학교 때 이후로 진짜 아메리카노 커피 한 잔을 한 번도 마셔본 적이 없습니다. 제 주변에서 제가 커피 먹는 거 본 사람 있으면 제보하셔도 돼요. 그 정도로 커피를 안 좋아하는데, 왜 내 생일 때 커피 쿠폰을 선물로 해주는 거야 얘들아? 내가 위시리스트에 10개씩 넣어놓잖아. 위시리스트에 가격대별로. 응? 그걸 주면 되지. 왜 자꾸 커피를 안 먹는 나에게 커피와 텀블러와 나를 너무 모르는 거 아니니? 나한테 너무 관심 없는 거 아니니? 이 자리를 빌어서 커피 선물을 이제 받지 않겠다는 선언을. 제발 스타벅스 커피 쿠폰 멈춰! 난 커피를 안 먹어 얘들아. 차라리 그럼 숙취 해소제 2,000원짜리 하나, 그게 훨씬 낫지. 커피 쿠폰 15,000원짜리보다 숙취 해소제 2,000원짜리가 훨씬 좋단다. 아무튼 나는 커피를 안 먹는다고. 라스트 닭꼬치예요. 근데 이거 올릴 수 있으려나? 올릴 수 있을까? 올려도 되나? 근데 이거 영상 올려도 저는 다시 보진 않을 것 같아요. 아, 여러분한테 그 얘기를 한 적이 없는 것 같은데, 모린 여러분, 저는 가끔 일주일? 2주에 한 번씩 나르시즘 타임이라는 걸 갖거든요. 근데 이게 원래 있는 용어인지 제가 만든 건지는 모르겠어요. 혹시 원래 있는 용어라면 제가 표절 시비가 붙을 수도 있으니까. 근데 여기서 말하지만 저는 그런 거를 검색해 본 적도 없고 잘 모르겠고, 그냥 제가 보내는 그 시간을 제가 생각했을 때 나르시즘 타임이라는 말이 어울려 해서 그 단어를 붙인 거거든요. 나르시즘 타임이 뭐냐면, 할 일 없을 때 소파에 누워가지고 뭐 내 갤러리를 보던지 내 유튜브 영상을 보던지, 그냥 오, 나 좀 귀여운데? 나 좀 웃긴데? 나 좀 약간 나에 대해서 생각해보는 시간을 가지는 걸 제가 나르시즘 타임이라고 정의했습니다. 근데 보통은
유튜브를 하기 전에는 갤러리를 많이 봤는데 요즘은 유튜브를 하니까 제가 벌써 영상을 100몇 개를 올렸더라고요. 그래서 할 일 없을 때 저기 소파에 누워서 영상을 하나씩 보면서 이거는 좀 귀염둥인데? 이거는 뭐 이렇게 저를 보면서 귀엽다. 나는 나를 너무 좋아하는 것 같아. 나는 나의 팬이야. 자우림 노래처럼 저를 사랑해주는 시간을 갖는 게 바로 제가 정의한 나르시즘 타임입니다. 이걸 하면 은근 정신 건강에 도움이 돼요. 나에 대해 자존감이 떨어졌던 분들이나 나에 대해서 생각해볼 수 있는 시간을 갖는 거죠. 누워가지고 나르시즘 타임을 가져봐라. 생각보다 이상한 사람. 누워서 1시간 동안 자기가 나온 영상을 보는 게 사실 제정신은 아닌데 저는 그런 시간을 가지고 있습니다, 여러분. 왜냐면 저는 저를 좋아하니까요. 저는 제가 영순이라서 이건 바뀌지 않을 것 같아요. 장담은 못하겠지만 근데 저는 사실 와인을 별로 안 좋아해요. 그나마 화이트 와인이 나은데 이거 그냥 누가 선물로 줘가지고 집에 레드 와인이 있고 저는 집에서는 잘 술을 안 마셔서 그냥 뭐 밖에 나가서나 마시지 집에서는 아예 안 먹거든요. 뭐 친구들 놀러 오면 먹긴 하지만 집에서는. 근데 이제 이거 뜯었으니까 어쩔 수 없이 그냥 남은 거라서 아까워서 먹는 건데 어쨌든 저는 와인을 별로 안 좋아해요. 그리고 특히 레드 와인은 지금 약간 입술 보라색 된 것 같은데 그런 것 때문에 별로? 아니 제가 최근에 악플에 대처하는 박종로의 자세라는 영상을 올렸잖아요. 근데 거기서 이제 제 약간 나름의 개그 포인트였거든요. 36살 먹고 엄마한테 이른다, 동생한테 이른다. 그게 약간 님들 웃으라고 해본 건데 그거를 이제 엄마나 동생한테 미리 말을 언지를 해주지 않았어요. 이거를 뭐 찍는다, 그러니까 말을 잘해라 이런 말을 하지 않고 그냥 바로 한 거여서 이 영상을 그냥 엄마한테 말 안 하고 올린 거거든요. 그랬더니 며칠 뒤에 전화가 와서 이거를 왜 올렸냐고 자기가 말한 거를 아니 너무 엄마가 놀라서 전화가 왔길래 미안 이러고 말았습니다. 뭐 어쩌겠어. 저 같은 관종 자녀를 둔 엄마의 업보죠. 죄송. 저희 가족들이 저를 좀 피곤해 하거든요. 저희 집안에 사실 이런 사람이 없는데 저만 좀 관심 좋은 사람. 근데 저가 어릴 때부터 그런 건 아닙니다. 전 어릴 때 저희 동네 사람들이나 제 친구들이 제가 너무 조용하고 말을 안 해서 저 실어증 걸린 줄 알았을걸요? 진짜. 제가 그 정도로 말을 안 하고 저 누가 말 걸면 울었어요. 진짜 지금은 상상할 수 없겠지만 정말 누가 말 걸면 뿌잉 이런 물했는데 중학교 한 2학년 때부터 제 친구를 사귀게 됐는데 시너지 효과가 일어나서 애 성격이 180도 변해가지고 근데 그 성격이 이제 대학교 1학년 들어가면서 피크를
찍고 거의 미친 사람으로 진화해서 거의 뭐야 파이리 리자드 리자몽까지 진화를 해가지고 대학 졸업하니까 완전체 미친 사람이 돼가지고 집으로 귀화했다는. 어릴 때부터 이랬던 건 아닙니다, 여러분. 저도 나름 차분한 시기가 있었어요. 지금은 그렇지 않지만 제 생각엔 이거를 너무 메뉴가 많기 때문에 제가 지금 다 먹을 순 없을 것 같거든요. 먹을 수 있을 만큼만 먹고 아마 이 와인이 다 떨어지면 방송 종료를 할 것 같은데. 제가 좋아하는 안주가 막창도 좋아하고 술은 청아를 좋아하잖아요. 이거를 좋아하게 된 계기가 뭐냐면 제가 고등학교 때 물론 최선을 다해서 노력했겠지만 또 야구를 좀 보는 바람에 사실 근데 야구는 핑계야. 그냥 공부를 안 한 거죠. 공부를 너무 열심히 안 해가지고 그러니까 적당히 했어요. 못한 건 아닌데 그냥 적당히 하다가 제가 생각한 것만큼 수능 점수가 안 나온 거예요. 그래서 어떡하지 하다가 또 친구가 재수를 한다네? 그럼 나도 따라서 해볼까? 해가지고 재수학원에 가게 됩니다. 제가 재수를 한 거는 찐 모링이들은 제가 몇 번 얘기해서 알 텐데 근데 이제 재수학원에 가면 아시다시피 재수가 제일 어리잖아요. 20살이 제일 어리단 말이에요. 왜냐면 3수생도 있고 4수생도 있고 5수생, 6수생 쭉쭉쭉 위로 있으니까 재수가 제일 막내인데 그래서 제가 막내니까 그 반에 엄청 많았어요. 한 30명 있었나? 아무튼 되게 많았는데 강의실에 한 반에 다 언니 오빠들이니까 같은 동갑을 제외하고 언니 오빠들이 이제 주말에 평일에는 커리큘럼이 있으니까 수업을 듣고 주말에 공부를 하다가 저녁 때 이제 저녁밥을 사 먹어야 되니까 막창을 먹으러 가자는 거예요. 근데 전 그때까지 내장류에 눈을 뜨지를 못해서 그게 뭐지? 징그럽게 생겼을 것 같은데 별로 먹고 싶지 않았어요. 일단 따라와 보래요. 그래서 재수학원 근처에 있는 근데 그 막창집 지금은 좀 간판이 바뀐 것 같은데 메뉴는 똑같고 그 막창집을 갔어요. 그 막창집에 앉아가지고 이렇게 동그란 테이블 그 은색 철제 테이블 아시죠? 거기 가서 이렇게 생긴 동그란 막창을 이제 구워서 먹는 거예요. 뭐야 이거 약간 이상하게 생겼고 징그럽게 생겨서 별로 먹고 싶지 않았는데 근데 먹어보래요. 이 집에서 먹었죠? 너무 맛있는 거야. 진짜 너무 고소하고 그래서 이거 진짜 맛있다. 근데 이거랑 같이 먹어보래. 청아를 먹어보라 해가지고 청아가 뭐죠? 소주도 아니고 맥주도 아니고 이상한 것 같은데요? 그것도 처음에 안 먹는다 했어요. 네 일단 먹어보래. 그래서 막창을 먹고 청아를 먹었지? 청아 너무 맛있는 거야. 청아 너무 맛있는 거야. 그래서 대학생 때 좀 실수했잖아요. 대학생 때 가면 청아가 어딨어. 무조건 싼 소주나 맥주도 없어. 무조건 소주야. 어디서 도매로 떼온 거 짝으로. 술이 없으니까 비싸니까. 그래서 제가 그 1,000원 비싼 거에 맛들려서 청아 진짜 맛있던데. 그래서 그날 처음으로 언니 오빠들이 소개를 해줘가지고 막창이랑 청아를 먹어봤는데 거기서 땡 해가지고 그때부터 제가 미친 사람처럼 막창과 청아를 먹었다는 썰을 풀어봤습니다. 재미없었나요? 저의 모든 이야기가 재미없었겠죠? 오늘? 그냥 막잔으로 다 따를까요? 후악. 얍. 라스트 다 먹었습니다.
이거는 빼고 이는 버려야죠. 막장이니까 좀 아껴 먹어야 되나? 근데 지금 시간이 너무 늦은 관계로 라스트 잔을 먹고 오늘의 저의 순대 곱창엔 닭꼬치 먹방을 마무리하도록 할게요. 이 영상을 올릴 수 있을지 모르겠지만 근데 이거 남은 거는 다 못 먹을 것 같아요. 몇 개 남았는데 이거는 내일 먹도록 해야 될 것 같아요. 저는 와인의 마지막 잔을 마시면서 오늘의 이걸 브이로그라고 해야 되나? 그치, 브이로그지? ASMR은 아닌 것 같아요. 브이로그를 마무리하면서 오늘의 먹방 영상을 마무리하도록 하겠습니다. 다음엔 어떤 영상으로 찾아올지 저도 잘 모르겠고요. 마지막 잔을 끝으로 마무리를 할게요. 짠! 유일하게 술은 맛있게 먹어. 우리 안녕. 입술 보라색.